नमस्कार अंडी, वेलकम टू साई मीनाक्षी कलेक्शंस। फोटो वेसर की मन दर शीस अंडी क्लीयरेंस सेल मेगा क्लीयरेंस सेल चाली चला शीस उ वीडियो एक् स्कीदी मन की 200 दी शीस अंडी 600 वरकू उन्न आ प्रेजेस उन्नाई वीडियो एक् स्कीक चूँगी आल ओवर अन्नी सारीस चाला बहुत तक प्रेजेस वस्तनाई सारी वे मन की लाइन वस्टी साटिन लाइन अंड शिमर लाइन अन्ट फैब्रिक वेटी मन की कोई जॉर्जेट फील उ ब्लौज उड़ू पलू उ सारी प्रेज वे मन की 199 अंडी सारी यूजुटू लेदा लांग फ्राक पर्पस चला बहुत इंदो कलेक्शन अच्छे मन 1x1 चूसा इध मन की लाइट स्कै ब्लू कलर अंडी इध मन की 199 पैन इला थ्रेड वीविंग वस्तु सारी की మొత్తం ఈ సారీ అంటే 199 సారీస్ ఫస్ట్ చూసేద్దామండి తర్వాత మిగతా సారీస్ లోకి వెళ్దాం ఫాస్ట్ గా వేసేస్తాను ఇది వచ్చేసరికి కొంచెం మనకి లెనిన్ ఫీల్ ఉంటదండి అయితే ప్యూర్ లెనిన్ కాదు ఇది కూడా మనకి 199 నేను ఇప్పుడు వేసే సారీస్ అన్ని కూడా మీకు 199 అండి ఎవరకన్నా కావాలంటే స్క్రీన్ షాట్ తీసి మన వాట్సాప్ నంబర్ కి మెసేజ్ చేయండి ఇది వచ్చేసరికి మనకి ఇలా డబుల్ కలర్స్ అయితే వస్తుంది ఇవన్నీ కూడా మనకి 199 नेक्स्ट अंडी इच्छेटी मन की ब्रासो बॉर्डर अच्छे वस्तु शारी अंत ब्लैक कलर वस्तुदी पै वेपी मन की स्मॉल बॉर्डर वस्तु एवर की शारी का सर स्क्रीन शॉट मन व्हाट्सएप नंबर को पेटी इध जम्मीचु अंडी फैब्रिक वेटी जम्मीचु चाल सॉफ्ट गा उंटदी मन चक्कर लांग फ्रॉक पर्पस की चक्कर यूज चाला बहुत इध मन की 5.5 नीचे 6 मीटर्स वरक उंथ मन की 5.5 नीचे 6 मीटर्स वरक जम्मीचू 3 सारीस मन दर अवेलबल्ई एवरकना कावाले कोई फास्ट बुक् मनम इध ब्लैक मनमेदे चाल तक प्रेज़ की दयचे बेरम आड़ बेरम आड़ता मे चार्ट दें मिगता वाली समाधान चपेम कोई लेटी काबटे चकचक చేసేస్తే మనం త్వరగా సమాధానాలు చెప్పడానికి ఉంటది ఎందుకంటే క్లియరెన్స్ సేల్ అనేటప్పటికి మనకి చాలా మెసేजेस అయితే వస్తాయి సబ్స్క్రైబర్స్ మాత్రం ఖచ్చితంగా మిస్ అవ్వొద్దండి ఇది వచ్చేటప్పటికి మనకి బ్రిక్ కలర్ అండి ఇలా డబుల్ కలర్ అయితే వస్తుంది డబుల్ కలర్స్ లో మన దగ్గర 4-5 సారీస్ ఉన్నాయి అవన్నీ కూడా వేసేస్తున్నాము అన్ని కూడా మనకి 199 ఇవన్నీ 250 300 పెట్టిన సారీస్ అండి ఇవన్నీ మనకి 199 కే వస్తున్నాయి వీడియో ఎక్కడ స్కిప్ చేయొద్దండి इधर स्टेड की मन की ग्रीन कलर अंडी फॉइल प्रिंट वीट की ब्लाउज़ उंडवंडी पल्लूस उंडवु इप्पुडु नेनु वेसे ये सारी कैना सरे वीट की ब्लाउज़ अंड पल्लूस उंडवंडी इधर स्टेड की मन की ग्रीन कलर अंडी इला क्रॉस लाइन्स अयिते वस्तायी नेक्स्ट इदि कूडा मन की ग्रीन अंडी इला डबल शेड वस्तुंदी ओकेना इधर स्टेड की मन की रामा ब्लू अदि कूडा इला टू शेड्स लो वस्तुंदी इवन्नी मन की डेलीवरी के बहुत इला वस्तुदी सारी लाइट कलर अंडी लाइट कलर अन्ट इध मन की लाइट कलर वस्तु पेस्टल कलर यह सारी वे मन की 6 मीटर्स उदी कट्ट चेंगुलो मन की स्टेन अने वादी सारी की कट्ट चेंगुलो मन के इबंधी 6 मीटर्स उंटदी आ कट्ट चेंगु कटेसा सर सारी सरिपोतुंदी ఇది వచ్చేటప్పటికి మనకి ఇలా మెరూన్ రెడ్ అండి పైన వచ్చేటప్పటికి మనకి ఇలా వస్తుంది ఇది ఇలా ఉంటుంది ఎక్కడ కావాలంటే కొంచెం ఫాస్ట్ గా అయితే బుక్ చేసుకోండి ఎందుకంటే క్లియరెన్స్ సేల్ కదా ఈ సారీ కూడా మనకి వైన్ కలర్ అండి ఫైల్ ప్రింట్ వస్తుంది ఇది వచ్చేటప్పటికి గ్రీన్ మీద ఇలా లైన్స్ వస్తాయి స్మోక్ డిజైన్ అంటున్నారండి ఇప్పుడు వాటిని ఆ లైన్స్ ని ఇది ప్యూర్ జార్జెట్ అండి प्यूर जॉर्जेट कुछ वीविंग मिस्टेक फुल सारी कुछ वीविंग मिस्टेक अभी मन कनपड़ा इप्डी मन की ओनली 199 सारी मन की साटिन क्रेप मन की बॉर्डर अंत अला लेस वस्तु इतना मन की 199 विदाउट ब्लौज दी ब्लौज पल्लू अने की अला लेसे वस्तम नेक्स्ट इधर की मन की जॉर्जेट अंडी सारी वे प्यूर जॉर्जेट मोतम सारी की ब्लौज उ अंड पलू उ सिंगि शारी अवेलबल मन दर इक मिस्टेक अने पलू पाटी मंजी कलंकारी डिजन ला अ मन की चूपस्टर इध बहुत पलू इध ब्लौज सिंगि शारी 299 ओके ना की मन की डाल शीस अंडी शीस को साटन क्रेपला उ बैक सैड चूपा फैब्रिक इला उ మనం ఇవి సారీస్ కి యూస్ చేసుకోవచ్చు అండి లేదంటే పిల్లలకి లాంగ్ ఫ్రాక్స్ కూడా యూస్ చేసుకోవచ్చు
చాలా బాగుందండి. మనం మీటర్ లెక్క తీసుకున్న చాలా ప్రైస్ అనేది ఉంటది. ఇది బ్లౌజ్ అండి. ఈ సారీకి పల్లూ పాట అనేది రాదు. ఇది కూడా మనకి 299. ఇందులోనే 299 లోనే దాల్సిన సారీస్ లో ఇంకొక 2 ఉన్నాయి. అవి కూడా ఒకసారి చూద్దామండి. కలర్స్ ఇది వచ్చేటికి మనకి yellow అండి. చక్కగా లంగావోని స్టైల్లో కూడా పిల్లలకి కుట్టించొచ్చండి. ఇది ఇది స్కై బ్లూ. నెక్స్ట్ ఇది వచ్చేటికి మనకి ఆరెంజ్ అండి. అది గోల్డ్ స్పాట్ కలర్ అంటారు కదా, ఆ కలర్ అన్నమాట. ప్రతి ఒక్కటి కూడా డిజైన్ అనేది ఇలానే వస్తుంది. బ్లౌజ్ పీస్ అనేది ఉంటుంది, పల్లు పాట అనేది లేదు. ఓకేనా? ఇది 299. మనకి ఎక్కడ కన్ఫ్యూజన్ అనేది లేదండి. ఇది పటోలా. నెక్స్ట్ ఇది వచ్చేటికి పటోలా ఫాయిల్ ప్రింట్ వస్తుంది. ఇది కూడా మనకి 299. ఇది పల్లు పాట అండి. ఇది వచ్చేటికి మనకి బ్లౌజ్ పీస్. పటోలాలోని ఇంకొన్ని ఉన్నాయి, అవి కూడా చూసేద్దాం. ఓకేనా? ఇది కౌ డిజైన్ వస్తుందండి, ఎల్లో శారీ. ఇది కూడా మనకి 299. నెక్స్ట్ ఇది వచ్చేటికి మనకి గంధం కలర్. ప్యారెట్స్ వస్తాయి. బార్డర్ వచ్చేటికి మనకి పైతాని డిజైన్ వస్తుంది. ఇది మనకి ఎల్లో అండి. అది గంధం కలర్ కదా, సేమ్ ప్యాటర్న్ లో ఇది ఎల్లో. ఓకేనా? బార్డర్ వచ్చేటప్పటికి మనకి రెడ్ కలర్ వస్తుందండి. నెక్స్ట్ ఇది వచ్చేటికి డార్క్ ఎల్లో అండి. డార్క్ ఎల్లో ఇది బ్లౌజ్ పీస్ అన్నమాట ఈ శారీకి. ఇంతవరకు ఇవన్నీ పటోలా అండి. ఇవన్నీ కూడా మీకు 299. ఇవి వచ్చేటప్పటికి మనకి కొంచెం ఫ్యాన్సీ ఐటమ్ అండి. ఫ్యాన్సీ టైప్ లో ఉంటాయి శారీస్. అంటే అటు మనకి సిల్క్ కాదండి, అలాగని కాటన్ కాదనమాట. ఫ్యాన్సీ టైప్ లో ఉంటాయి. బార్డర్ వచ్చేటప్పటికి మీకు మంచి జరీ వీవింగ్ తో వస్తుందండి. నో మిస్టేక్స్ అండి, నో డామేజెస్. ఇవి అసలు మన వీడియోలో కూడా పెట్టలేదు. ఇది వచ్చేటప్పటికి మనకి బ్లౌజ్ పీస్ అనమాట. ఇది పల్లు పాట. ఇది కూడా మీకు 299 అండి. చాలా తక్కువ ప్రైస్ అండి, ఓన్లీ 299 మాత్రమే. నెక్స్ట్ ఈ శారీ ఉన్నాయన్నీ కూడా మనం లైన్ గా వేసేద్దామండి. 299 శారీస్ అన్ని. ఇది కూడా మనకి 299. మంచి కలంకారీ ప్యాటర్న్ తో వచ్చిందండి ఈ శారీ. ఇది కూడా మనకి 299 మెరూన్. మీకు బోర్డర్ కలరే చక్కగా, బ్లౌజ్ అండ్ పళ్ళు కూడా వస్తుంది. చాలా బాగున్నాయండి శారీస్. ఇవన్నీ కూడా మీకు 299 నేను వేస్తాను. ఎవరికైనా కావాలంటే కొంచెం ఫాస్ట్గా అయితే బుక్ చేసుకోండి. ఇది కూడా మనకి 299. చక్కగా మీకు డైలీ వేర్ కి బాగుంటాయండి. ఆఫీస్ కట్టుకెళ్లే వాళ్ళు కూడా ఈ శారీస్ చక్కగా తీసుకోవచ్చు. ఎక్సలెంట్ అండి శారీస్, చాలా బాగున్నాయి. ఇవన్నీ కూడా మనకి 299. ఓకేనా? బ్లౌజ్ ఉంటుందండి అండ్ పళ్ళు పాట ఉంటుంది. ఇది వచ్చేటికి మనకి ఫ్యాబ్రిక్ టస్సర్ వస్తుందండి. ఇది కూడా మనకి బ్లౌజ్ ఉంటుంది, పళ్ళు ఉంటుంది. ఇది వచ్చేటికి మీకు బ్లౌజ్ పీస్ అనమాట. ఇది కూడా మనకి 299 అండి. శారీ వచ్చేటికి బ్లౌజ్ కాదండి, అది అది పళ్ళు అండి. ఇది బ్లౌజ్. బ్లౌజ్ ఇలా ప్లెయిన్ వస్తుంది, పళ్ళు వచ్చేటప్పటికి మీకు అలా గీతలు వస్తాయి. ఇది వచ్చేటప్పటికి మనకి రెడ్ కలర్. ఇదేంటంటే బార్డర్ లో కొంచెం స్టెయిన్ లా వచ్చిందండి మనకి. అది మన లోపల వైపు ఉంటుంది, కనిపించదు. ఓకేనా? ఎవరికైనా నచ్చినట్లయితే తీసుకోండి. టసర్ ఎంత తక్కువ ప్రైస్ అయితే మనకి రాదు. ఇందులో ఓన్లీ 3 శారీస్ మాత్రమే ఉన్నాయండి. ఎవరికైనా కావాలంటే కొంచెం ఫాస్ట్ గా బుక్ చేసుకోండి. ఇవి 3 అవైలబుల్ అనమాట. ఇవి ఏవైనా సరే మీకు 299. ఇవి పట్టు స్టైల్ అండి. గద్వాల్లోనే పట్టు స్టైల్ వస్తాయి. ఇవి 320 రూపీస్ అండి. మొత్తం కూడా మీకు జరీ వీవింగ్ అండి, థ్రెడ్ వీవింగ్ కాదు, జరీ వీవింగ్ వస్తుంది. ఎక్కడా కూడా మీకు చిన్న డ్యామేజ్ కూడా ఉండదు. చాలా బాగుంటాయి శారీస్. ఇది వచ్చేటప్పటికి మనకి బ్లౌజ్ పీస్ అనమాట. బ్లౌజ్ ఈ విధంగా అయితే ఇస్తారు. ఇది పళ్ళు పాట. ఇవి వచ్చేటప్పటికి మీకు ప్రైస్ 320 అండి, ఓన్లీ 320 మాత్రమే. ఇందులో ఉన్న కలర్స్ ఒకసారి చూద్దాము. 320 అండి. ఓకేనా? ఇది వచ్చేటప్పటికి మనకి మస్టర్డ్ ఎల్లోకి ఆరెంజ్ కలర్ కి మధ్యలో ఉందండి కలర్ వచ్చేటప్పటికి. ఇది యాష్ కలర్ అండి. అంతేనండి, ఇందులో ఈ 3 శారీస్ మాత్రమే అవైలబుల్ లో ఉన్నాయి. ఇవి 3 అవైలబుల్. ఓకేనా? ఇవి 320 అండి. ఫ్యాబ్రిక్ వచ్చేటప్పటికి మనకి గద్వాల పట్టు వస్తుంది. 320. నెక్స్ట్ చూద్దామండి. ఇది శాటిన్ క్రేప్. ఇది ఏంటంటేనండి, శారీ మనం 450-500 పెట్టిన శారీస్. ప్రైస్ అనేది ఎందుకు తక్కువ పెడుతున్నామంటే ఇవి షేడెడ్ లా వచ్చాయండి. మీకు అది కూడా నేను చూపిస్తాను శారీకి. ఇది వచ్చేటప్పటికి మనకి బ్లౌజ్ కదా, బ్లౌజ్ పీస్ పళ్ళు ఉంటుంది, బ్లౌజ్ ఉంటుంది. శారీకి ఇదిగోండి, ఇలాగా చూడండి. ఇక్కడ కొంచెం లైట్ కనిపిస్తుంది, లైట్ కలర్. మన డైలీ వేర్కి బాగుంటాయండి. ఇక్కడికి వచ్చేటప్పటికి కొంచెం డార్క్ కలర్ కనిపిస్తుంది. మనకి దగ్గరగా చూస్తే కానీ పెద్దగా తెలియదండి, అందుకని ఇవి కూడా మనం 350 పెట్టాం. ఓకేనా? ఇందులో 3 శారీస్ ఉన్నాయండి, 350 పెట్టినవి. ఈ శారీ ఒకటి, ఈ శారీ కూడా అంతేనండి. మనకి అలా లైట్ కలర్ కనిపిస్తూ ఉంటుంది కట్టు చింగులో.
ఓకే నచ్చిన వాళ్ళు ఎవరు ఉంటే తీసుకోవచ్చండి ఇది బాగుందండి ఈ శారీకి అలా ఏం లేవు మిస్టేక్స్ ఇది కూడా మనకి 350 మొత్తం ఇలా ఫ్లోరల్ డిజైన్ వస్తుంది బ్లౌజ్ ఉంటుంది పల్లు ఉంటుంది నో మిస్టేక్ అండి మిస్టేక్ అంటే చెప్తున్నాను కదా కట్టు చెంగులో కొంచెం లైట్ కలర్ అనేది వస్తుంది నచ్చిన వాళ్ళు ఎవరు ఉంటే చక్కగా తీసుకోవచ్చండి ఆ ప్రైస్ కి అయితే మీకు ఈ శారీస్ రావు నెక్స్ట్ ఈ శారీ వచ్చేటప్పటికి మనకి మొత్తం వీవింగ్ వస్తుందండి ఫ్యాబ్రిక్ వచ్చేటప్పటికి లేజర్ వస్తుందన్నమాట లేజర్ మీద వీవింగ్ అయితే వస్తుంది 350 అండి ఈ శారీ కూడా మనకి ఓన్లీ 350 మాత్రమే ఇందులో 2 కలర్స్ ఉన్నాయి yellow ఒకటి తర్వాత రెడ్ ఒకటి మీకు బ్లౌజ్ బ్లౌజ్ ఉంటదండి పల్లు ఉంటది శారీకి నో మిస్టేక్స్ అన్నమాట ఇది 350 నెక్స్ట్ ఇది వచ్చేటప్పటికి మనకి ఆర్గంజా అండి శారీ ఫ్యాబ్రిక్ వచ్చేటప్పటికి మనకి ఆర్గంజా శారీ ఇలా డబుల్ కలర్ వస్తుంది బోర్డర్ వచ్చేటప్పటికి మీకు కంచి బోర్డర్ వస్తుందండి ఇది బ్లౌజ్ పీస్ అన్నమాట బ్లౌజ్ ఈ విధంగా అయితే ఇచ్చారు పల్లు పార్ట్ కూడా ఉంటదండి ఈ శారీకి ఇది పల్లు ఎక్కడైనా చిన్న మిస్ ప్రింట్ ఉండొచ్చండి ఇవి కూడా మీకు 350 రూపీస్ ఓన్లీ అండి ఓన్లీ 350 అందులో ఇది ఒక కలర్ ఇది కూడా మనకి ఇలా డబుల్ షేడ్ వస్తుందండి అదొక కలర్ నెక్స్ట్ వచ్చేటప్పటికి ఇదిగోండి ఇది ఒకటి ఇదొకటి వీటన్నిటికీ మీకు పల్లూస్ ఉంటాయి బ్లౌజెస్ ఉంటాయండి నో డ్యామేజెస్ అన్నమాట ఎక్కడన్నా చిన్న మిస్ ప్రింట్ అది కూడా మనకు కనిపించదండి సూక్ష్మ లోపాలు ఇదొకటి ఇవన్నీ కూడా మీకు 350 రూపీస్ ఓన్లీ అండి ఇదొకటి ఇందులో ఇవి అవైలబుల్ ఉన్నాయండి ఆర్గంజా ఫ్యాబ్రిక్ వచ్చేటప్పటికి మీకు ఆర్గంజా వస్తుంది బార్డర్ వచ్చేటప్పటికి మీకు జరీ బార్డర్ వస్తుందండి ఏవైనా సరే మనకి 350 రూపీస్ అండి నెక్స్ట్ ఇది వచ్చేటప్పటికి మనకి డోలా అండి డోలాకి కాంట్రాస్ట్ బార్డర్ అయితే వస్తుంది ఎక్సలెంట్ అండి ఫ్యాబ్రిక్ చాలా బాగుంటుంది డోలాలోనే ఎక్కడ మీకు మిస్టేక్ అనేది ఉండదు శారీ కూడా చాలా బాగుంటుందండి ఇది వచ్చేటప్పటికి మీకు బ్లౌజ్ పీస్ బ్లౌజ్ ఈ విధంగా అయితే ఇచ్చారు ఇది పల్లు పార్ట్ ఫుల్ లెంత్ శారీ అండి ఎక్కడ మిస్టేక్ కూడా లేని శారీ ఫుల్ లెంత్ శారీ అనమాట ఇది 399 ఓకేనా ఇందులో 2 శారీస్ ఉన్నాయండి అంటే 399 ఇదిగోండి ఇది ఒకటి ఓకేనా ఇది లైట్ ఎల్లో కలర్ అండి శనగపిండి కలర్ లో డార్క్ కలర్ అనమాట 399 అండి ఇది నెక్స్ట్ ఇది వచ్చేటప్పటికి మనకి టస్సర్ టైప్ లో ఉంటదండి ఇది ఎలా ఉంటుందంటే టిష్యూ అండి టిష్యూ పట్ అనమాట వీవింగ్ వస్తుంది శారీకి కొంచెం మనకి శారీ అయితే నిలబడేలానే ఉంటదండి శారీ అంతా కూడా ఒకసారి పూర్తిగా చూద్దాము పింక్ అండి శారీ కలర్ వచ్చేటప్పటికి ఇది పల్లు పాట్ అండి ఈ శారీకి ఇది బ్లౌజ్ పీస్ అనమాట మీకు ఎక్కడ మిస్టేక్ కూడా ఉండదు ఇది 399 అండి శారీ వచ్చేటప్పటికి ఇది 399 ఇది ఫ్యాబ్రిక్ వచ్చేటప్పటికి కోటా బ్రాసో అండి ఇందాక నేను చెప్పడం పొరపాటు కోటా బ్రాసో ఇందులో ఉన్న శారీస్ అయితేనండి ఇది ఇది ఒకటి కోటా బ్రాసోలోనే అదొకటి నెక్స్ట్ ఇది ఒకటి ఇందులో 3 శారీస్ అవైలబుల్లో ఉన్నాయండి మన దగ్గర ఇది వచ్చేటప్పటికి లైట్ లైట్ కలర్ వస్తుంది ఇది ఏమో మనకి లైట్ ఎల్లో వస్తుంది అనమాట 399 అండి నెక్స్ట్ ఇది వచ్చేటప్పటికి మనకి శారీ ఇది కూడా మనకి బ్రాసోనేనండి అయితే ఇది స్మూత్ గా ఉంటది ఫ్యాబ్రిక్ వచ్చేటప్పటికి స్మూత్ గా ఉంటదండి మొత్తం అంతా కూడా ఇలా డిజిటల్ ప్రింట్ అయితే వస్తుంది ఇది కూడా మనకి 399 అండి పల్లు ఉంటది అండ్ బ్లౌజ్ ఉంటది ఇది వచ్చేటప్పటికి మనకి బ్లౌజ్ పీస్ అనమాట శారీకి ప్రతి ఒక్కదానికి మనకి అలా కలర్స్ అయితే వస్తాయి ఇందులో ఉన్న కలర్స్ కూడా చూసేద్దాము ఇది వచ్చేటప్పటికి మనకి పల్లు పార్ట్ పల్లు ఉంటది బ్లౌజ్ ఉంటదండి ఈ శారీస్ వచ్చేటప్పటికి మనకి 399 ఫోల్డింగ్ మెటీరియల్ అండి నిలబడదు మీకు ఫ్యాబ్రిక్ వచ్చేటప్పటికి ఫోల్డింగ్ అవుతుంది ఓకేనా ఇందులో ఉన్న కలర్స్ అండి ఇది ఎవరికైనా నచ్చినట్లయితే కొంచెం ఫాస్ట్ గా బుక్ చేసుకోండి మనకి ఈ ప్రైజెస్ కి అయితే ఈ శారీస్ రావండి ఈ శారీస్ మనకి ఈ ప్రైజెస్ కి అయితే రావు ఫెస్టివల్ ఆఫర్ అనుకోవచ్చు సంక్రాంతి ఆఫర్ అనమాట నెక్స్ట్ ఇది ఒకటి పింక్ ఇంకొక శారీ ఉందండి అది కూడా వేసేస్తాను చూడండి కలర్ ఇది సూపర్ అండి రాణి పింక్ డిజైన్ అయితే వస్తుంది చాలా బాగుంది కలర్ కూడా బాగుంది ప్రతి ఒక్కటి కూడా మీకు డిజిటల్ ప్రింట్ అయితే వస్తుందండి శారీకి ఏదైనా సరే మీకు 399 ఈ వీడియోలో ఏ శారీకైనా మీకు షిప్పింగ్ అనేది ఎక్స్ట్రా ఉంటుందండి ఓకేనా
నెక్స్ట్ ఇది వచ్చేసరికి మీకు ముగ్ద అండి బ్యూటిఫుల్ అండి చాలా బాగుంది సారీ అయితే మాత్రం బోర్డర్ కూడా మీకు పెద్ద బోర్డర్ వచ్చిందండి ముగ్ద సారీ అన్నమాట సారీ వచ్చేసరికి మనకి 450 అండి నో మిస్టేక్స్ మీకు ఎక్కడ మిస్టేక్ కూడా ఉండదు మీరు చక్కగా తీసుకుని లాంగ్ ఫ్రాక్స్ కూడా పిల్లలకు కుట్టించుకోవచ్చుండి అంత బాగుంది ఫ్యాబ్రిక్ వచ్చేటప్పటికి ఇది మనకి బ్లౌజ్ పీస్ అండి ఇది పల్లూ పార్ట్ ఇందులో ఉన్న కలర్స్ కూడా ఒకసారి చూసేద్దాము అన్ని కూడా ఓపెన్ చేస్తే టైం ఎక్కువ పట్టేస్తదని ఓపెన్ చేయట్లేదండి నెక్స్ట్ ఈ సారీ ఇది కూడా మనకి ముగ్ద అండి బ్లౌజ్ వచ్చేటప్పటికి ఇలా రెడ్ కలర్ వస్తుంది ఓకేనా సారీస్ అయితే మాత్రం చాలా బాగున్నాయి ఎవరికైనా కావాలంటే కొంచెం ఫాస్ట్ గా బుక్ చేసుకోండి పిక్స్ పెట్టమని అడగొద్దు దయచేసి వీడియో స్టార్టింగ్ లో ఇదిగోండి ఇది కూడా మనకి బోర్డర్ అనేది 20 ఇంచెస్ పైనే వస్తుందండి సారీకి 20 ఇంచెస్ పైనే వస్తుంది ఇదైతే అసలు హోల్డింగ్ కూడా తీయలేదు ఇంకా ఈ సారీకి యాష్ కలర్ బోర్డర్ వస్తుంది పేస్టల్ కలర్ అండి సారీ కూడా చాలా బాగుంది ఇవన్నీ కూడా మీకు 450 అండి ఓన్లీ 450 మాత్రమే ఇది బ్లౌజ్ పీస్ అన్నమాట ఓకేనా ప్రతి ఒక్కటి కూడా మనకి చాలా బాగున్నాయండి సారీస్ పల్లూస్ ఉంటాయి బ్లౌజెస్ ఉంటాయి సారీస్ కి ఇది జైపూర్ జార్జెట్ అండి ఫ్యాబ్రిక్ అయితే మాత్రం చాలా బాగుంటది మీకు ఫ్యాబ్రిక్ కూడా జార్జెట్ మీద ఇంకా మంచి ఫీల్ అయితే ఉంటదండి సారీ అంతా కూడా ఇలా ప్రింట్స్ అయితే వస్తాయి డిజిటల్ ప్రింట్స్ ఇది వచ్చేటప్పటికి మీకు పల్లూ పాట అన్నమాట ఇది బ్లౌజ్ పీస్ అండి శారీకి మొత్తం ఓపెన్ చేయొచ్చు శారీకి లేస్ కూడా వస్తుందండి మీకు శారీకి వచ్చే లేస్ కి మళ్ళీ చిన్న స్టోన్ వర్క్ లా ఇస్తాడు అది కూడా మనకి పోయేది కాదండి ఫాయిల్ కాదు అది కూడా మనకి మెటల్ తో ఇచ్చారు చాలా బాగుంది ఇందులో ఒక 3 కలర్స్ ఉన్నాయండి ఇవి వచ్చేటప్పటికి మనకి 450 రూపాయస్ అండి 450 షిప్పింగ్ అనేది ఎక్స్ట్రా ఉంటది ఈ శారీకి ఇలా డబుల్ కలర్ వస్తుంది ఓకేనా ఇలా వస్తుందండి ఎవరికైనా కావాలంటే కొంచెం ఫాస్ట్ గా బుక్ చేసుకోండి ఓన్లీ 3 శారీస్ మాత్రమే అవైలబుల్ ఉన్నాయి జైపూర్ జార్జెట్ అండి చాలా బాగుంది ఫ్యాబ్రిక్ ఈ శారీకి వచ్చేటప్పటికి మనకి ఇలా ఇదిగోండి ఇది పల్లూ పాట అన్నమాట పల్లూలో కూడా మీకు ఎండింగ్ లేస్ అనేది ఇస్తారు శారీ అయితే మాత్రం చాలా బాగుందండి ఇవన్నీ కూడా మనకి 399 అండి ఓకేనా 450 అండి 450 రూపీస్ అన్నమాట తీసేమ్మా నెక్స్ట్ ఇది వచ్చేటప్పటికి మనకి అస్సాం అండి అస్సాం పట్టు వస్తుంది ఫ్యాబ్రిక్ వచ్చేటప్పటికి మనకి బోర్డర్ కూడా చాలా పెద్ద బోర్డర్ వస్తుంది ఇది కొంచెం బ్లౌజ్ లో చిన్న మిస్ ప్రింట్ అయితే బ్లౌజ్ దగ్గర ఉందండి అది కూడా మనకి కవర్ అయిపోతుంది చూసుకోకర్లొద్దు ఇదండి మిస్ ప్రింట్ అనేది ఇవి ప్రైస్ చెప్పానంటే ఒకసారి 550 అండి ఓన్లీ 550 మాత్రమే బిగ్ బోర్డర్స్ వస్తాయి చక్కగా మీరు పిల్లలకి లాంగ్ ఫ్రాక్ పర్పస్ కి బాగుంటాయి తర్వాత మనకి శారీస్ కూడా చాలా బాగుంటాయి అండి ఎందుకంటే క్లాత్ అనేది స్మూత్ గానే ఉంటుంది హోల్డింగ్ మెటీరియల్ నిలబడదు కాబట్టి మనకి శారీస్ కూడా చక్కగా తీసుకోవచ్చు ఇది వచ్చేటప్పటికి మనకి బ్రింజల్ కలర్ కి లైట్ ఆరెంజ్ కలర్ అండి బోర్డర్ వచ్చేటప్పటికి మొత్తం ఇలా ఫ్లోరల్ డిజైన్ వస్తుంది ఇది బ్లౌజ్ పీస్ అన్నమాట ఈ శారీకి ఓకేనా ఇందులో ఒక 4 శారీస్ ఉన్నాయి మిస్ చేసుకోవద్దండి ఎవరికి నచ్చినట్లయితే క్లియరెన్స్ సేల్ ఆఫర్ మాత్రం వదులుకోవద్దు ఇది కూడా మనకి వంకాయ కలర్ అయితే వస్తుంది శారీకి ఇది బ్లౌజ్ పీస్ అన్నమాట ఎక్సలెంట్ అండి శారీ మొత్తం కూడా జంగల్ డిజైన్ వచ్చింది ఈ డిజైన్ కూడా ఇప్పుడు ఫేమస్ చక్కగా తీసుకోవచ్చు ఈ శారీస్ అన్ని కూడా ఇదిగోండి ఇది వచ్చేటప్పటికి మనకి మొత్తం అంతా కూడా ఇలా కలంకారీ డిజైన్ లా వస్తుంది ఎక్సలెంట్ అండి రామ బ్లూ వస్తుంది బార్డర్ వచ్చేటప్పటికి ఇందులో ఉన్న శారీస్ ఇది లాస్ట్ వన్ ఇది కూడా మనకి ఇలా వస్తుంది పెన్ కలంకారీ డిజైన్ అయితే వస్తుంది శారీ ఎక్సలెంట్ మనకి స్నఫ్ కలర్ వస్తుందండి శారీ పైనంతా కూడా ఇవన్నీ కూడా మనకి 550 ఓన్లీ అండి ఓన్లీ 550 మాత్రమే ఇంత తక్కువ ప్రైస్ కి మనకి ఇంత మంచి శారీస్ రావండి మనం ఒకసారి మీటర్స్ లెక్కన చూసుకున్న ఫ్యాబ్రిక్ అనేది చాలా ప్రైజెస్ అయితే ఉన్నాయి ఫుల్ శారీ అండి మనకి మిస్టేక్స్ లేవు డ్యామేజెస్ లేవు ప్రైస్ కూడా తక్కువ వీడియో ఎక్కడ స్కిప్ చేయదండి ఎక్కడికి కావాలంటే కొంచెం ఫాస్ట్గా అయితే బుక్ చేసుకోండి నెక్స్ట్ ఇది లాస్ట్ వన్ అండి ఇది వచ్చేటప్పటికి మనకి ధర్మవరం టిష్యూ పట్టు అండి టిష్యూ పట్టు వస్తుంది పైనంతా కూడా మీకు గోల్డ్ కలర్ మీద సిల్వర్ వీవింగ్ లా కనిపిస్తూ ఉంటుంది బార్డర్ వచ్చేటప్పటికి మనకి గోల్డ్ వీవింగ్ వస్తుందండి కడ్డీ బోర్డర్ తర్వాత బోర్డర్ అనేది ఉంటది ఈ శారీస్ కి ఏంటంటే అన్ఫినిష్డ్ అండి శారీస్ వచ్చేటప్పటికి కొంచెం అన్ఫినిష్డ్ రెండు వైపులా మనం జిగ్జాగ్ అనేది చేయించుకోవాలి ఇది వచ్చేటప్పటికి మనకి పళ్ళు పాట అనమాట పళ్ళు ఈ విధంగా వచ్చింది ఇది బ్లౌజ్ అండి గోల్డ్ కలర్ బ్లౌజ్ అయితే వచ్చింది శారీస్ అయితే మాత్రం చాలా బాగున్నాయి ఇవి వచ్చేటప్పటికి మనకి ఫ్యాబ్రిక్ కూడా మీకు చెప్పాను కదా ధర్మవరం పట్టు అని ఇవి మనకి 600 అండి ఇవి 600 పడుతుంది 3 శారీస్ మాత్రమే ఉన్నాయండి ఇందులో ఒకసారి అవి కూడా చూసేద్దాము ఇది గ్రీన్ అండి దీనికైతే ఫినిష్ అయిపోయింది మనం ఫినిషింగ్ చేయించుకోకర్లొద్దు ఎందుకంటే అంచు కుట్టే ఉందన్నమాట
ग्रीन कलर की पिंक कलर बॉर्डर वच्चिंदि। नेक्स्ट इदोक सारी इदोच्चेसरिकि मनकि पिंक वस्तुंदंडि सारी अंता। इदि ब्लौज ई विधंगा वच्चिंदि मीकु ऑल ओवर अंता कूडा सारी इला वस्तुंदि। इदि पिंक इदंडि सारी ఇది 600 అండి। ఇంత తక్కువ ప్రైస్ కి ఈ సారీస్ రావండి మనకి। ఎవరికైనా కావాలంటే కొంచెం ఫాస్ట్ గా అయితే బుక్ చేసుకోండి। ఆఫర్ లో వస్తున్నాయి సారీస్, మిస్ చేసుకోవద్దండి। థాంక్యూ అండి, థాంక్యూ ఆల్।